เมนูมื้อนี้ก็ว่าสิไปเฮ็ดต้มปลาคอใหญ่กินเด้พี่น้อง ต้มแซ่บๆ ต้มส้มเนาะ ถ้าอยู่บ้านเฮานี่ โอ้ย ต้มเสือ ต้มเสือเบอมะขาม ต้มเสือมดส้มเนาะ คือสิแซ่บคักพี่น้อง มาก่อนอื่นเฮาก็มาเตรียมเครื่องเสิร์ฟก่อน เพราะว่าปลาคอนี่คาวๆ เฮาต้องเสิร์ฟเครื่องผักโบกผักหอมเพิ่นหลายๆ อยู่บ้านฤดูกาลยามหนาวแบบนี้ ยามเกี่ยวข้าวแบบนี้ก็สิลงหนองตึกปลาคอมาต้มส้มกินเนาะพี่น้อง บอกเลยว่าแซ่บๆ เอามาเผานี่ก็แซ่บเด้ ถ้าอยู่บ้านเฮานี่พี่น้องเอ้ย ลงหนองนี่ เวลาลงนี่ลงยามหนาวเด้ บอกได้เลย เขาคือเลอะลงยามหนาวพี่น้อง หนาวเท่าเลยเต็กลงหนอง แม่นดอกพี่น้องเอ้ย เพิ่นเว้าคันยามนี้ยามเกี่ยวข้าว ข้าวใหม่ปลามันหั้นนะ เวลาอันยามเกี่ยวข้าวนี่ปลามันสิมันสิแซ่บได้พุ้นใดพี่น้องเอ้ย แต่ว่าอันนี้ปลาบ่แม่นปลาธรรมชาติ ปลาซื้อเอาอยู่ในเมืองก็แบบนี้แหละเนาะพี่น้อง ถ้าอยู่บ้านเฮาก็กินปลาธรรมชาติก็แซ่บ มื้อนี้ก็เลิกงานมากะว่าสินอนพักผ่อนอย่างเต็มที่พี่น้องเอ้ย บอกได้เลยว่าบ่ได้นอนจ้า มื้อนี้ก็เลิกงานมาแล้ว เฮาก็สิมาเฮ็ดต้มปลาคอใหญ่นี่ล่ะกิน มื้อนี้สิต้มไว้กินมื้ออื่นเช้าละ เพราะมื้ออื่นเช้าย่านตื่นสายหั้นนะ มื้อวันจันทร์ก็ตื่นสายไปแล้วเทื่อหนึ่ง ก็จั่งมันเป็นพุ้นเลยพี่น้องเอ้ย ยามมื้อเช้าแล้วคือว่าขี้คงขี้คร้านแฮงตก ยามนี้แฮงกะเต็ก ยามหนาวเลยตื่นขึ้นมาอากาศมันเย็นๆ แน่ก็สิบ่อยากลุกไปเลยหั้นนะ ห่มผ้าต่อ นี่เครื่องเคียงเฮาก็ครบเป็นที่เรียบร้อยแล้วพี่น้อง ป้ามาลงมือทำการต้มปลาคอใหญ่กันเลย เมื่อเราเตรียมเครื่องเคียงได้ครบเป็นที่เรียบร้อยแล้ว เฮาก็สิมาลงมือทำการต้มเด้พี่น้อง ก่อนอื่นเฮาก็สิเอาผักโบกหัวหอม ข่าตะไคร้นั่นลงไปก่อน นี่เครื่องเคียงต้องหลายๆ เด้ เวลาต้มปลาคอ บ่ฉะนั้นมันสิคาวเนาะ เครื่องเคียงมื้อนี้ก็สิมีหัวผักโบก แล้วก็มีรากผักชี แล้วก็สิมีข่าตะไคร้ใบมะกรูดครบเซต แล้วก็สิตำขิงใส่แหน่จักหน่อยเพื่อดับกลิ่นคาว ขิงนี่กะเอื้อยน้อยเอามาแต่บ้านพุ้นละ แล้วก็สิใส่มะขามเปียก แล้วก็ตามด้วยมะเร็น เพราะว่าเวลาต้มปลานี่เฮาต้องเฮ็ดสีส้มๆ จักหน่อยเนาะ มื้อนี้ก็สิใส่มะขามเปียกไป มะขามดิบเฮาบ่มี แล้วก็ตามด้วยน้ำปลาผงโมโน แล้วก็คนอร์ก้อนลงไปก้อนหนึ่งจ้า แล้วก็หม้อฟดดีแล้ว เฮาก็สิใส่ปลาน่ะลงไปเลย ป๊าด โตใหญ่แฮง โหโคโลอยู่ เปิดฝาขึ้นมาตอนนี้ก็หม้อฟดบกๆๆ แล้ว เฮาก็สิตักน้ำมันทั้งเทิงนั้นออกแหน่จักหน่อยเพื่อดับกลิ่นคาว ว่าซั่นพี่น้องเอ้ย บ่ฮู้ดอกดับบ่ดับ เห็นเขาเฮ็ดก็เฮ็ดตาม ตอนนี้ปลาก็สุกได้ที่แล้ว เฮาก็สิใส่พริกที่เฮาตำมันละ พริกอันนี้ก็เอาไปโค่น้ำมันเรียบร้อย สีผิวมันก็สิประมาณนี้ละพี่น้อง มาแบบให้มันน่าแซ่บน่ากินเนาะ เฮาก็สิใส่ตบท้ายด้วยใบกะเพรา หรือถ้าเป็นบ้านดาเพิ่นสิเอิ้นว่าผักอีตู่ไทยเนาะพี่น้อง ตอนอยู่บ้านน่ะบ่ได้กินเด้พี่น้อง ผักอีตู่นี่ดารู้สึกว่ามันขิว แต่พอมาอยู่ไทยแล้วเสิร์ฟไปเสิร์ฟมา เอ้า รู้สึกว่ามันหอม นี่ต้มปลาเฮาก็สุกเป็นที่เรียบร้อยแล้วพี่น้อง เป็นตาแซ่บเป็นตานัวบ่ เบิ่งแหน่ปลาตอนบักใหญ่เลย ป๊าด กลิ่นหอมถ้วยๆ เนาะพี่น้อง ตัดภาพมาตอนนี้ก็เป็นยามมื้อเช้าแล้วได้พี่น้องเอ้ย ตื่นมาเช้านี้ก็สิบ่สดสงสดใสแหน่พี่น้อง เพราะว่าสามีโทรมาตั้งแต่ตี 4 ว่าเพิ่นเป็นลอยพี่น้องเอ้ย ส่วนณตอนนั้นดากำลังนอนหลับนอนแซ่บพี่น้อง บอกเลยว่าเวลาโทรมากลางคืนนี่ดาตกมกตกใจแท้ใด เพราะว่าย่านเป็นแนวอื่น ย่านเป็นแนวหลายเนาะ มื้อนี้ก็ได้ข่าวว่าจากสามีว่าเพิ่นเป็นลอย เพิ่นสิไปหาหมอ ดาก็เลยบอกว่าออกมาไปเลย เพราะว่าเพิ่นออกงานตี 5 เนาะ เพราะว่าบ่ได้เฮ็ดโอก็สิออกประมาณตี 5 หลังจากที่สามีโทรมา สามีกลับมาห้องมาเปลี่ยนเครื่องเปลี่ยนเสื้อผงเสื้อผ้าแล้วเพิ่นสิไปพี่น้องเอ้ย เบิ่งสภาพเพิ่นหายใจพะแวบพะแวบ บอกได้เลยว่าเพิ่นเมื่อยแฮง ดาก็เลยบอกว่าถ้าบ่ไหวก็ไปหาหมอ ดาบอกมาหลายมื้อแล้วพี่น้อง แต่บ่ยอมไป เช้านี้ก็นั่งกินข้าวแล้วก็นั่งคิดไปพี่น้องเอ้ย คิดอุกคิดอ้างย่านสามีเป็นหลายหั้นนะ แต่ว่าพอไปหาหมอฮอดหมอแล้วก็บ่ได้เป็นเพิ่นเลยหลายพี่น้องเอ้ย โล่งใจขึ้นมาแน่น้อยหนึ่ง เฮาตอนนี้ก็ยังบ่ฮู้ข่าวฮู้ข่าวเพิ่นเลยหั้นนะ เพราะว่าสามีหากำลังไป โทรหาติดต่อก็ยังบ่ทันได้ เพราะว่าสามีไปโทรศัพท์ก็บ่ได้ถือไปพี่น้องเอ้ย ติดต่อเพิ่นเลยบ่ได้เลย บอกได้เลยว่าณตอนนั้นคิดหลายแฮง มื้อนี้ดาก็บ่ได้ตั้งใจว่าสิไปเฮ็ดการเฮ็ดงานว่าสิลาหั้นนะพี่น้อง แต่ว่าเฮาไปเขียนใบลาก่อน ลาครึ่งมื้อ มื้อนี้ก็ไปเฝ้าสามี